ఇప్పుడు మనము సాధారణంగా మా దగ్గర వచ్చేటప్పుడు పేషెంట్స్ సాధారణంగా కనబడేది పుచ్చి పళ్ళతో వస్తారు. అన్నం తింటుంటే ఇరకడం వల్ల కానివ్వండి, లేకపోతే చిగుళ్ళ నుంచి రక్తం రావడం వల్ల కానివ్వండి, పండ్లు మొబైల్ అంటే ఊగడం వల్ల కానివ్వండి, సాధారణంగా నొప్పితోటే వస్తారు. మరి పేషెంట్స్ చాలామంది నొప్పి వచ్చేదాకా కూడా మన డెంటల్ డాక్టర్ దగ్గరికి సంప్రదించట్లేదు. దానికి మెయిన్ కారణం ఎమర్జెన్సీ ట్రీట్మెంట్ లాగా ట్రీట్ చేయకపోవడం వల్ల. అంటే పుచ్చు ఆల్రెడీ ఉంటుంది. ఒక పుచ్చు పన్ను నొప్పి రావడానికి మినిమం ఒక 2-3 సంవత్సరాలు పడుతుంది. ఇమీడియట్గా పుచ్చు రాగానే నొప్పి రాదు. అది మన నెగ్లిజెన్స్ వల్ల, అలానే ఉండడం వల్ల, నొప్పి లేదు అనుకోవడం వల్ల ఆ పుచ్చు అనేది క్రమక్రమంగా లోపలికి వెళ్ళేసి మన పంటిలో పల్ప్ అనే ఆర్గాన్ ఉంటుంది, దానికి టచ్ కావడం వల్ల అప్పుడు పేషెంట్కి నొప్పి రావడం స్టార్ట్ అవుతుంది. మరి ఇది రాకుండా ఉండడానికి ముందే మనము ఎవ్రీ 6 మంత్స్కి ఒకసారి డెంటిస్ట్ని విజిట్ చేస్తే మనకు ఎక్కడైతే పుచ్చిపండ్లు స్టార్టింగ్ స్టేజ్లో ఉంటాయో ఆ పుచ్చిపండ్లకి వెంబడే మనము దానికి క్లీన్ చేసి ఫిల్ చేసుకుంటే అయిపోతుంది. అలా కాకుండా నొప్పి లేదు కదా అని చెప్పి ఓన్లీ నొప్పి వచ్చేంత వెయిట్ చేస్తుంటే కానీ అప్పుడు మనకు పన్ను మొత్తం డ్యామేజ్ అయిపోయి నొప్పి వస్తుంది. అప్పుడు మనం వెళ్ళినప్పుడు డాక్టర్ గారు అయితే దానికి లేటెస్ట్గా అందరికీ ఇవాళ రేపు తెలిసిన విధమే రూట్ కెనాల్ ట్రీట్మెంట్స్ అని కానివ్వండి, లేకపోతే మళ్ళీ పన్ను తీయడం కానివ్వండి, మళ్ళీ ఇంప్లాంట్స్ వేయడం కానీ ఇవన్నీ జరుగుతాయి. ఇవన్నీ కూడా మనము తప్పించుకోవచ్చు ఇవన్నిటి నుంచి. ఓన్లీ 6 మంత్స్కి ఒకసారి మనకు ప్రాబ్లం ఉన్నా లేకున్నా కంపల్సరీ డెంటల్ చెకప్ అనేది చాలా ఇంపార్టెంట్. ఈ రోజులో మేము చెప్పడం పేషెంట్స్కి, ప్రతి పేషెంట్స్కి చెప్పడం ఏంటంటే ప్రివెంటివ్ డెంటిస్ట్రీ. అసలు ప్రాబ్లం రాకుండా ప్రివెంట్ చేసుకోవచ్చు డెంటిస్ట్రీలో. అది ఎప్పుడు ఎవ్రీ 6 మంత్స్కి మనం డెంటల్ చెకప్ చేసుకుంటేనే దాంతో సాధ్యమవుతుంది. దానివల్ల మనకు ఎన్నో ప్రాబ్లమ్స్ని తప్పించుకోవచ్చు, పంటి నొప్పి నుంచి తప్పించుకోవచ్చు. మనం ఫస్ట్ స్టేజ్లో డిటెక్ట్ చేయగలిగితే దాన్ని ఫిల్ చేసేస్తే ఆ పంటి లైఫ్ చాలా ఎక్కువ ఉంటుంది. ఇది ఓన్లీ చిన్న జాగ్రత్తగా తీసుకుంటే పేషెంట్స్ చాలామంది పెద్ద పెద్ద డెంటల్ ట్రీట్మెంట్స్ అన్నీ కూడా అవాయిడ్ చేసుకోవచ్చు. రెండోది చిగుళ్ళది కూడా చాలామంది నొప్పి లేదని చెప్పేసి చిగుళ్ళు చాలా అశ్రద్ధ చేస్తారు. దానివల్ల కూడా చిన్న ఏజ్లో ఈరోజు నేను చూస్తుంటే ఒక 35-40 సంవత్సరాల లోపు పేషెంట్స్ కూడా ఆల్మోస్ట్ చిగుళ్ళు చాలా డ్యామేజ్ అవుతుంది. నేను ఒకటే ప్రశ్న ఇస్తాను, మళ్ళీ ఏమైందండి ఇన్ని రోజులు ఎందుకు రాలేదు అంటే ఒకటే జవాబు ఉంటుంది, సార్ నాకు ఎప్పుడు నొప్పి రాలేదు, అందుకే నేను డాక్టర్ దగ్గర రాలేదు అని. సో నేను ఇంతకుముందు చెప్పినట్టు ప్రతి పేషెంట్ 6 మంత్స్కి వస్తే ఇలాంటివన్నీ కూడా మనం అవాయిడ్ చేయొచ్చు. ఇప్పుడు 35-40 ఇయర్స్ రాగానే పేషెంట్స్కి ఇలా చిగుళ్ళ ప్రాబ్లం ఉంటే వాళ్ళ చిగురు చాలా వీక్ అయిపోయి దానివల్ల పండ్లు కూడా తొందరగా ఏజ్లో పడిపోయే అవకాశాలు ఉంటాయి. ఇవన్నిటి కూడా మనము ఎవ్రీ 1 in 6 months మేక్ ష్యూర్ దట్ వీ విజిట్ ఎ డెంటిస్ట్.